އޭރު ޔާމީނުގެ ސަރުކާރުން އެތަން ދިނީވެސް. މީ ސަރުކާރުތަކުން އަޅުގަނޑަށް ވަރުވާހެން ލިޔެދީފައި އެއްޗެއް ނޫނޭ. އޭނޭ އެތައް ޚަރަދު ބޮޑުވެގެން ނީލަމަށް ލާގެން އޭނަގެ ވެރިކަމުގެ އޭނަ ދިނީ. އޭނަ އަޅުގަނޑު ހޯދާދިން ވެރިކަމެއް އެވެސް. މިވެސް ހަމަ ހަގީގަތް ދޯ؟ އެނގެން ހުރި އެއްޗެއް. ކިތަންމެ ލަދުގަތަސް އަދި ރުޅިއަޔަސް އެއީ ހަގީގަތް ދޯ؟ އެކަން ދަންނަ މީހުން މިތިބި އެންމެން ވެސް ކުރިމަތީގަ މިތިބި. 25% ލިބުނީ ފުރަތަމަ ސްކޯގަ. އެހެންނު؟ ކުޑަކުޑަ ޕޮއިންޓުކޮޅެއް މަރަށް ދަށްވި. ދެން އަހަރުމެންގެ ތާއީދާ އެއްކޮށް އެތައް ބޭފުޅުންނެއްގެ އާދޭހާ ރުއިމާ އެކީގަ ގޮސް ތާއީދުކޮށް އޭނަ 0% އިތުރުވި ދޯ؟ މީ ދޯ ހަގީގަތަކީ؟ ދެން މާ ފުއްޕާކަށް ކޮން ފުއްޕުމެއްތޯ ފުއްޕަނީ؟ ކޯއްޗެއް ލިބިގެން އުޅޭ ކާކުތޯ އެ؟ ބަލަ، ފަސްބައި ނޭނގޭ މީހުންނެއް ނޫނޭ މިތާ ހައްތާ ތިބީކީ. ފަސްބައިގަ ހުރި ކަންތައްތަކާ ހުރިހާ އެއްޗެއް ދަންނަ މީހުން މިތާގަ އެބަތިއްބޭ. އެކަކެއް ދެމީހެއް ނޫނޭ. އެތައް ހާސް ބައެއް އަނގައިން ނުބުނެ މީހުން ތިބެނީ. އިނގިއްޖެ. ބުނާނެ އެއްޗެއް ނޭނގިގެނެއް ނޫނޭ ތިބީކީ. ބިރަކުންވެސް ނޫނޭ ތިބީކީ. އެކަމަކު މަސްލަހަތަށްޓަކާ.